టౌన్లో కానీ హైదరాబాద్ టౌన్లో కానీ వచ్చేటప్పుడు ఖచ్చితంగా హెల్మెట్ పెట్టుకోనండి. బండి తీసారంటే హెల్మెట్ పెట్టుకోవాలి. హెల్మెట్ లేకపోతే ప్రాణాపాయం జరుగుతుంది, ప్రమాదాలు పోతున్నాయి. కాబట్టి బండి తీస్తే మాత్రం ఖచ్చితంగా హెల్మెట్ పెట్టుకోండి. అదేవిధంగా మీకు ఆ ఓటీపీ చెప్పండి, ఈ ఓటీపీ చెప్పండి అని రకరకాల తోటి ఈరోజు ఫ్రాడ్స్ జరుగుతున్నాయి. మీ బ్యాంకింగ్ అకౌంట్ అనేసి అమౌంట్ మీకు తెలియకుండా వెళ్ళిపోతాయి. కాబట్టి ఈ సైబర్ క్రైమ్ విషయంలో కూడా మీరు కాస్త జాగ్రత్తగా ఉండి వెంటనే పోలీసు వారిని అప్రోచ్ అవ్వండి. మీరు ఓటీపీ అడిగారంటే మిమ్మల్ని మోసం చేస్తారంటే గుర్తుపెట్టుకోండి. బ్యాంక్ అధికారులు అడుగుతారు వాళ్ళు, లేకపోతే మీకు సంబంధించిన ఏదో లోన్ ఇవ్వడానికి అడుగుతున్నామని అంటారు. మిమ్మల్ని ఏదో విధంగా మభ్యపెట్టి ఈ ఓటీపీ తీసుకున్నారంటే మాత్రం మీ అకౌంట్లో ఉన్న మొత్తం వెళ్ళిపోతాయి. కాబట్టి ఈ సైబర్ క్రైమ్ విషయంలో కూడా జాగ్రత్తగా ఉంది. ఏదైనా ఉంటే పోలీసు వారికి వెంటనే సమాచారం ఇచ్చి రేపు కమింగ్ ఎలక్షన్లో గొడవ ఎగ్జాంపుల్ లాగా ఎలక్షన్ ఇన్వాల్వ్ అవ్వకుండా ఎలక్షన్ చేసుకోవాలని అందరినీ